वेलकम बैक टू जानूस किचन अंड क्राफ्ट ब्यूटीफुल सारी चूप्दा इवन मीशो नीचे अभी मुलमुल काटन तेप्चा चाल कंफर्ट उ सो इवन एज वाला सर मुलमु काटन अन गज वालू एजेवेमो वाले कट्कोवालेमो मन ब्लौज डिजाइन चुस्कने दाने बटी ये एज वाला सर वीट क्यारी चेयचु अंटे आ ब्लौज डिजाइनिंग सारी अंदमने एंत कंफर्ट उठा ये एज वालकना सर पर्फेक्ट मैच होता है चाल अंदा उ चाल कंफर्ट उ चाल रीजनबल प्राइजेस वचनाई वीट लिंक्स अभी डिस्क्रिप्शन इस्ता इंट्रस्ट उकसि प्राइजेस स्क्रीन पैन डिस्क्रिप्शन इस्ता इंट्रस्ट उकसि नाकते चाल चाल काटन कना मुलमुल काटन चाल बहुत काटन कोई शिंक पैकोचे अट्ला जो कोई रफ् उम्मीदों का अला जो कदा इव असल अला उड़वें अभी चला साफ्ट चला मेत चाला कंफर्ट उ सो चपाँ कदा इवन मीशो नीचे तेप्चा मीशो अने इंडिया नंबर वन अर्निंग ऐपी दींप अन्नी रकल वस्तु अवेलबल्ई इवे मन की मन फ्रेंड्स की अलगे मन रिलेटिव की शेर से सील द्वारा मन मनी अने अर्न चयन ओकोटीचनेजीगु अं फस्ट सारी वे चला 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 नचे एंत कंफर्ट कटे असल एंत कंफर्ट उ इवे अलवाटन तरह मामूल काटन सारीस असल वाड़बुद्धा सो फस्ट सारी अच्छे इधी वैट कलर वैट ब्लैक येलो कलर कॉम्बिनेशन वनमेट सो चाला बहुत मत सारी अंत इला वैट कलर इला ब्लैक कलर डायमंड शेप डिजाइन एंड किंद इला बॉर्डर वनम ఎంత బాగుంటాయో కంఫర్ట్ గా ఉంటాయి ఎందుకు ఇన్ని సార్లు చెప్తున్నానంటే ఇవి కట్టుకున్న తర్వాతే తెలుస్తుంది ఇవి కట్టుకుంటే ఆల్రెడీ మీరు ఎప్పుడన్నా తీసుకొచ్చుకొని కట్టుకుంటే అప్పుడు తెలుస్తుంది మీకు అబ్బా నిజమే ఇవి ఎంత కంఫర్ట్ గా ఉన్నాయని తెలుస్తది కాటన్ సారీస్ ఏ మెత్తగా ఉంటాయి అంటారు కదా కాటన్ సారీస్ కన్నా కూడా ఇవి కంఫర్ట్ గా ఉంటాయి మెత్తగా ఉంటాయి నెక్స్ట్ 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 అంటున్నాను పల్లు వచ్చేసి ఇలా వచ్చారు पल्लू इला ब्लाउज ब्लैक एंड व्हाइट कॉम्बिनेशन एंड वीटिलो बेनिफिट एंटे इवी चाला वरकू ब्लैक व्हाइट कॉम्बिनेशन वस्ताएनमाट ब्लाउज ब्लाउज कुटिंचुकोनी रेंडु सारीस की यूज अंटे मनं चेप्पानु कदा कोंचेम एज एज तक्कुव उन्न वाळ्ळु 20 प्लस 30 प्लस वाळ्ळैते कोंचेम ब्लाउज नी डिजाइनर गा कुटिंचुकोनी बागा कुटिंचुकुन्नारु अनुकोंडि इंचक रेंडु सारीस मीदकि अदे ब्लाउज नी क्यारी चेयोच्चु अन्नमाट सो ब्लाउज वच्चेसि इदि ब्लैक एंड व्हाइट कॉम्बिनेशन लो वच्चिंदि अंड क्लॉत चेप्पानु कदा इंक इन्नि सार्लु एंदुकुले गानी चला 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 बहुत सारी अच्छे पैटर्न इला उन्न मत सारी अंत डिजाइन अने कंटिन्यू अं पल्लू इला वस्तु अंड दी प्रईज कटे एला पक्ने ऐडा चूँगी अंड को क्रिपन एमी लेशो ऐपनी डिस्क्रिपन लिंक आंक थ्रू द्वारा कीशो ऐपनी डनते 30% डिस्कउंट वस्तु और 100 रूपी बोनस वस्तम सो अला डनक तरह मन की सर्च बार कदा बार को टाइप इंचक दाख संबंध सारीस अभी బోల్డన్ని కలర్స్ లో బోల్డన్ని వెరైటీస్ లో ఉన్నాయి అవన్నీ కూడా వస్తాయి మనకి నచ్చిన సారీని సెలెక్ట్ చేసుకొని ఈజీగా తెప్పించుకోవచ్చు సో ఆ సారీ ప్రైస్ అయితే కింద డిస్క్రిప్షన్ లో ఇస్తాను అలాగే కింద కోడ్ కూడా ఇస్తాను ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఒకసారి చెక్ చేయండి అండ్ నెక్స్ట్ సారీ వచ్చేసి ఇది డార్క్ బ్లూ లైట్ బ్లూ కలర్ కాంబినేషన్ లో వచ్చింది అండ్ సారీ అంతా కూడా ఇలాగా కాయిన్స్ వచ్చని అన్నమాట सो इला कॉइन्स अंड डार्क ब्लू बॉर्डर पैना डार्क ब्लू कलर बॉर्डर अंड दी ब्लौज प्लेन अंतकना मुझे पल्लू चूपिस्तान सो पल्लू जस्ट इला लाइन्स चिवरीला वाइट कलर तो इला जस्ट लाइन्स अंड ब्लौज इलागा डार्क ब्लू कलर लो प्लेन लो इदी
డిజైనర్ బ్లౌజ్ లా కుట్టించుకున్నాం అనుకోండి, మీకు అంటే మీరు ఏది క్యారీ చేయగలిగితే అది, బోర్డ్ నెక్ కానీ షార్ట్ స్లీవ్స్ కానీ ఇంకా చాలా వెరైటీస్ ఉన్నాయి కదా, ఏది నచ్చితే అది. ప్లెయిన్ వచ్చింది కాబట్టి ఈ కలర్ కాంబినేషన్ వేసుకొని పైపింగ్ కానీ ఇంకేదైనా ఇది ప్యాచ్ వేసుకొని కుట్టించుకుంటే అసలు ఎంత బాగుంటుందో. బ్లౌజ్లో నేను చెప్పాను కదా ఇందాక, అన్ని రకాల ఏజెస్ వాళ్ళకి ఇంచక్క సూట్ అవుతాయి అన్నమాట. కాకపోతే బ్లౌజులు డిజైన్ చేసుకోవాలి, బ్లౌజులు మన ఏజ్కి తగ్గట్టు, మన కంఫర్ట్కి తగ్గట్టు మనం క్యారీ చేసేదాన్ని బట్టి డిజైన్ చేసుకున్నాం అనుకోండి చాలా చాలా అందంగా ఉంటాయి. సో నెక్స్ట్ శారీ అయితే ఇది. సో దాని కోడు దాని ప్రైజు కూడా కింద డిస్క్రిప్షన్లో ఇస్తానండి. కట్టుకుంటే ఎలా ఉంటుంది అనేది కింద యాడ్ చేస్తాను, పక్కన యాడ్ చేస్తాను చూడండి. అండ్ నెక్స్ట్ది వచ్చేసి పసుపు కుంకుమ సారీ. మా పాప అంటది పసుపు కుంకుమ సారీ అనేసి, అంటే ఇది ఎల్లో కలర్ రెడ్ కలర్ కాంబినేషన్లో వస్తుంది అనమాట. మొత్తం అసలు ఇది కట్టుకుంటే ఎంత బ్రైట్గా ఉంటామంటే చాలా చాలా బ్రైట్గా ఉంటాం అనమాట, ఆటోమేటిక్గా గ్లో వచ్చేస్తుంది. సో సారీ అంతా కూడా ఇలా వస్తుంది, ఇలాగా ప్యాచెస్ వస్తాయి, ప్యాచెస్ కాదు ఇవి, ఇవి సారీలోనే వచ్చినవి డిజైన్ అనమాట. సో ఇలాగా డైమండ్ షేప్లో వస్తుంది రెడ్ కలర్ మీద. అండ్ పళ్ళు వచ్చేసి, సో పళ్ళు వచ్చేసి ఇలా వస్తుంది అనమాట. సో ఇది కూడా చాలా బాగుంటుందండి, సారీ అంతానేమో ఇలా వస్తుంది, సారీ అంతా ఇలా వస్తుంది, పళ్ళు ఇలా వస్తుంది. దీనికి కూడా ఏంటంటే ప్లెయినే ఇచ్చారు, బ్లౌజ్ వచ్చేసి ప్లెయిన్ రెడ్ కలర్లో ఇచ్చారు. ఈ రెడ్ కలర్కి ఎల్లో కలర్ కాంబినేషన్లో వేసుకొని కుట్టించుకుంటే సూపర్గా ఉంటుంది. సో ఇది కుదిరితే నేను బ్లౌజెస్ కూడా యాడ్ చేస్తాను, అంటే ఎలా కుట్టించుకుంటే బాగుంటుంది అనేది బ్లౌజెస్ కూడా యాడ్ చేస్తాను చూడండి. సో ఇలాగా ప్లెయిన్ ఇచ్చారు అన్నమాట, రెడ్ కలర్లో ప్లెయిన్ ఇచ్చారు. సో ఇది కూడా చాలా బాగుంది, చాలా బ్రైట్గా అనిపిస్తున్నాం కదా ఇలా పెట్టుకుంటే. నెక్స్ట్ వన్ లాస్ట్ వన్ అండి, ఇది కూడా కలర్ ఎంత బాగుందో. మీకు కొంచెం లైట్గా కనిపిస్తుంది కదా ఈ కలరే, వీడియోలో అలా కనిపిస్తుంది కానీ రియల్గా మాత్రం చాలా బాగుంది కలరు. సో శారీ అంతా కూడా ఇలా వస్తుంది, శారీ అంతా కూడా ఇలాగ డాట్స్ వస్తాయి. అండ్ కింద పైన కూడా బార్డర్ వస్తుంది, కింద పైన కూడా ఇలా బార్డర్ వస్తుంది. ఇది అనమాట సారీ. అండ్ పళ్ళు వచ్చేసి ఇది. సో ఇది కూడా ముల్ముల్ కాటన్ అండి, కలర్ బాగుందని తెప్పించాను, చాలా బాగుంది, రియల్గా చూస్తే చాలా బాగుంది. వీడియోలో కొంచెం డల్గా కనిపిస్తుంది కదా, సో వీడియోలో అయితే డల్గా కనిపిస్తుంది, రియల్గా అయితే చాలా బాగుంది. అండ్ పళ్ళు వచ్చేసి ఇలా వచ్చింది. అండ్ దీనికి బ్లౌజ్ వచ్చేసి, సో బ్లౌజ్ వచ్చేసి ఇలా వస్తుంది అనమాట. మనకి హ్యాండ్కి అంటే అటు ఇటు బార్డర్ కింద ఇది ఇచ్చారు, ఇది హ్యాండ్స్కి వేసుకోవచ్చు, మిగతాదంతా కూడా ఇలా ప్లెయిన్ ఇచ్చారనమాట. సో దీన్ని కూడా వైట్ కలర్ కాంబినేషన్ తోటి ఇంచక్క డిజైనర్ బ్లౌజ్లా తయారు చేసుకొని ఇంచక్క వేసుకోవచ్చు, చాలా బాగుంటుంది. సో ఇది కూడా క్లాత్ వైజ్ మాత్రం అన్నీ కూడా చాలా బాగున్నాయి, కాటన్ శారీస్ మీద కూడా ఇవి చాలా బాగున్నాయి. చాలామంది సిల్క్ శారీస్ అస్సలు యూజ్ చేయరు, ఓన్లీ కాటన్ శారీసే యూజ్ చేస్తారు. అలాంటి వాళ్ళకి అసలు సూపర్గా ఉంటాయి, వాళ్ళకి విపరీతంగా నచ్చేస్తాయి అన్నమాట. ఇది శారీ అంతా కూడా ఇలాగా చుక్కలు చుక్కలు వచ్చినాయి, కింద పైన కూడా ఇలా బార్డర్ వచ్చింది. అండ్ పళ్ళు వచ్చేసి ఇది. అండ్ దీని కోడ్ కూడా కింద ఇస్తానండి, కింద డిస్క్రిప్షన్లో ఇస్తాను, ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఒకసారి చెక్ చేయండి. కాటన్ శారీస్ అని చెప్పాను కదా, ముల్ముల్ కాటన్ అని చెప్పాను కదా, కాటన్ శారీస్ అంటే మనం ఓన్లీ సమ్మర్కే ప్రిఫర్ చేస్తాం కదా, కానీ కాదండి, ఇవి మాత్రం ఎప్పుడన్నా కట్టుకోవచ్చు, ఎప్పుడన్నా సరే కంఫర్ట్గానే ఉంటాయి, ఎప్పుడు కట్టుకున్నా సరే అంతే అందంగా ఉంటాయి అన్నమాట. సో తప్పకుండా ట్రై చేయండి, ఎవరికైనా ఇంట్రెస్ట్ ఉంటే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, అలాగే ప్రైస్ కూడా ఇస్తాను, ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఒకసారి చెక్ చేయండి. నేను చెప్పాను కదా ఇవన్నీ మీషో నుంచి తెప్పించానండి, నేను కింద డిస్క్రిప్షన్లో ఇచ్చిన లింక్ త్రూ ద్వారా కనుక మీరు ఇంకా ఎవరైనా మీషో యాప్ని డౌన్లోడ్ చేసుకోకపోతే ఆ లింక్ త్రూ ద్వారా మీషో యాప్ని డౌన్లోడ్ చేసుకున్నట్లయితే 30% డిస్కౌంట్ వస్తుంది, ఆర్ 100 రూపీస్ బోనస్ వస్తుంది అనమాట. సో వెంటనే మీషో యాప్ని డౌన్లోడ్ చేసుకోకపోతే డౌన్లోడ్ చేసుకొని మీకు ఇష్టమైనవన్నీ కూడా ఈజీగా కొనేసుకోండి. మీషో గురించి ఇంకా ఎవరైనా తెలియని వాళ్ళు ఉంటే వాళ్ళ కోసం జర్నీ యాడ్ చేస్తున్నాను చూడండి, అంటే ఎలా కొనుక్కోవాలి ఏంటి అనే దానికోసం జర్నీ యాడ్ చేస్తున్నాను చూసేయండి. మీకు మీషో ఓపెన్ చేయగానే ఫస్ట్ ఇలా పేజ్ కనిపిస్తుందండి, పైన సర్చ్ బార్ కనిపిస్తుంది కదా, దాంట్లో మీకు ఏ ఐటెం కొనాలనుకుంటున్నారో దాని గురించి టైప్ చేస్తే దానికి సంబంధించినవన్నీ వస్తాయన్నమాట.
నేను జస్ట్ శారీస్ అని టైప్ చేస్తున్నాను. మీరు ఏ రేంజ్లో కావాలంటే ఆ రేంజ్లో కూడా టైప్ చేయొచ్చు, దానికి సంబంధించినవి వస్తాయి. సో ఇలాగ శారీస్ అని టైప్ చేశాను కదా, సో శారీస్ అన్నీ కూడా వచ్చేసినాయి. ఇలా స్క్రోల్ చేస్తుంటే బోల్డ్ అన్ని వెరైటీస్ కనిపిస్తాయన్నమాట మనకి. సపోజ్ మీకు ఏమన్నా నచ్చినాయి అనుకోండి, వీటిల్లోని పైన హాట్ సింబల్ కనిపిస్తుంది కదా, ఆ హాట్ సింబల్ని ఒకసారి క్లిక్ చేసినట్టయితే ఇలాగ పింక్ కలర్లో వస్తుంది, అంటే అది మీకు సెలెక్ట్ అయిందనమాట. ఈ సెలెక్ట్ అయినవి అన్నీ కూడా ఎక్కడుంటాయి అంటే పైన బ్లాక్ కలర్లో హాట్ సింబల్ కనిపిస్తుంది కదా, అక్కడ ఉంటాయి అన్నమాట. మీరు సెలెక్ట్ చేసుకున్నవన్నీ కూడా ఇక్కడ ఉంటాయండి. సో ఇవన్నీ సెలెక్ట్ చేసుకున్న తర్వాత వీటిలన్నిటిలోంచి మళ్ళీ మీరు రిఫర్ చేసుకొని ఓకే అనుకున్నవి సెలెక్ట్ చేసుకొని మీరు కొనుక్కోవచ్చు అన్నమాట. సపోజ్ మీకు ఈ శారీ నచ్చింది అనుకోండి, ఒక్క నిమిషం చూపిస్తాను, నేను మళ్ళీ బ్యాక్ వెళ్ళిపోయాను. మీకు సపోజ్ ఆ హాట్ సింబల్లో ఉన్నవన్నీ కూడా రిఫర్ చేసుకున్న తర్వాత శారీ నచ్చింది అనుకోండి, దాన్ని ఇలా ట్యాప్ చేస్తే పైన చూసారా దాని ఇన్ఫర్మేషన్ అంతా కూడా వచ్చేసింది. ఈ శారీలోనే కలర్స్ కూడా కింద ఇంకా బోల్డ్ అని కలర్స్ ఉంటాయండి, ఇవన్నీ కూడా మీరు చూసుకోవచ్చు. అలాగే బాగా పూర్తిగా కిందకు వచ్చేస్తే ఏంటంటే ఎవరైనా కొనుక్కునే వాళ్ళు ఉంటారు కదా, వాళ్ళు ఒరిజినల్ పిక్స్ పెడతారనమాట, ఈ కింద వీడియోస్ కూడా పెడతారు, అవి కూడా మీరు రిఫర్ చేసి మీకు నచ్చినవి సెలెక్ట్ చేసుకొని ఈజీగా కొనుక్కోవచ్చు అనమాట. సో అన్నీ చూసుకున్న తర్వాత, ప్రైస్ చూసుకున్న తర్వాత ఈ శారీ ఓకే అనుకున్నారనుకోండి, ఇది కానీ ఏమన్నా సరే ఓకే అనుకున్న తర్వాత మీరు సైజ్ సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది. ఇది శారీ కాబట్టి ఫ్రీ సైజ్ సెలెక్ట్ చేసుకుంటే సరిపోతుంది. మీరు డ్రెస్సెస్ అవి అయితే మీరు సైజెస్ అన్నీ సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది అన్నమాట. తర్వాత ఇక్కడ కంటిన్యూ అని ఉంది కదా, ఆ కంటిన్యూ అనేది క్లిక్ చేస్తే మనకి కార్ట్లో యాడ్ అయిపోతుంది అన్నమాట. కార్ట్లో ఒకటి మాత్రమే యాడ్ అవుతుంది, ఒకటి కొనుక్కున్న తర్వాత ఇంకొకటి మాత్రం కొనుక్కోగలుగుతాం అన్నమాట. తర్వాత యాడ్ టు కార్ట్ అని నొక్కాం కదా, ఆ కార్ట్ దగ్గర క్లిక్ చేస్తే ఇలా వస్తుంది. ఆ తర్వాత క్యాష్ ఆన్ డెలివరీ ఆప్షన్ని సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్న తర్వాత మీకు శారీ ప్రైస్ని చూపిస్తుంది, కింద ప్రొసీడ్ అని ఉంది కదా, ఆ ప్రొసీడ్ అనేదాన్ని క్లిక్ చేయండి. సో ఇలా ప్రొసీడ్ అనేదాన్ని క్లిక్ చేసిన తర్వాత పైన మీకు అమౌంట్ కనిపిస్తుంది కదా, 852 కనిపిస్తుంది కదా, దానికి మీరు ఎంతైతే వేసుకోవాలనుకుంటున్నారు, ఒక 100 ప్రాఫిట్ వేసుకోవాలనుకుంటున్నారు అనుకో, 952 అని టైప్ చేయండి కింద. అంటే మీరు రీసెల్లర్ అయితే కాదు, మీరు పర్సనల్గా కొనుక్కోవాలి అనుకుంటున్నారు అంటే 852 అక్కడ మెన్షన్ చేయండి. ఇక్కడ ఖచ్చితంగా ప్రైస్ అనేది మాత్రం మెన్షన్ చేయాలండి. మీరు ఒకటి మీకు పర్సనల్గా కొనుక్కోవాలి అనుకుంటే సేమ్ ప్రైస్ని మెన్షన్ చేయండి, రీసెల్లర్ అయితే మీరు ఎంత వేసుకోవాలనుకుంటున్నారో అంత అమౌంట్ ఎక్స్ట్రా వేసుకొని అక్కడ యాడ్ చేయండి. ఇలా యాడ్ చేసిన తర్వాత ఇక్కడ ప్రొసీడ్ అని కనిపిస్తుంది కదా, దాన్ని క్లిక్ చేసి మీ అడ్రస్ ఇచ్చేసి సెండ్ చేసేస్తే మీకు ఆర్డర్ అనేది బుక్ అయిపోతుంది అన్నమాట. మీకు ఇంటికి వచ్చిన తర్వాత ఆ మనీ అనేది పే చేసి మీరు ఈజీగా మీకు ఇష్టం వచ్చిన శారీని కానీ ఏదైనా సరే ఈజీగా కొనుక్కోవచ్చు. రీసెల్లర్స్ అయితే మీరు ఎంతైతే ప్రాఫిట్ వేసుకున్నారో ఆ ప్రాఫిట్ అంతా కూడా మీ అకౌంట్లోకి యాడ్ అయిపోతుంది. సో ఇవండి శారీస్ నాకైతే చాలా బాగా నచ్చినాయి, మీకు ఎలా అనిపించినాయి అనేది కింద కామెంట్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.